探员带走几大袋大麻，大约有一公斤，市值大约23万。涉及呢一宗毒品案嘅系已故艺人大傻成宽安嘅大仔，人称细傻嘅成旭文。佢同时亦都系西贡南围村嘅村代表。佢黑布蒙头，由警员押走。黄大仙警区特别职务队人员根据线报，星期三朝早到成旭文位于西贡南围村嘅住所搜查，检获涉案嘅大麻同怀疑吸食嘅工具。佢涉嫌呢几宗罪被捕。48岁嘅成旭文系成宽安大房嘅大仔。成宽安2003年亦都曾经当选村代表，但系到咗2004年就患上咗鼻咽癌，到2009年8月病逝。而成旭文嘅仔成俊贤，前年嘅12月喺西贡清水湾科大对开嘅回旋处发生交通意外，最终不治。